เจ้าตัวเจ้าไหนก็ตัวน้องเจ้าว่าเจ้าหาเจ้าก็ได้เลยนะฮะเจ้าหนูมาเจ้าหนูน้องหนูเองทอเคี้ยวเจ้าหลังสีเจ้ามาลี่เอเทปโป้เดียวขอดูฉันขอดูฉันเจ้าเทลี่มาลี่สีมาทอเคี้ยวทอเคี้ยวรับเถอะนะ không nhận. Tôi cho ăn một lẩu cho nó mà tự tin. Chả nó chỉ tôi có rau đâu, không rau này nhở. Cô, chúng tôi cả cô cho nó đã ta đi mình có chú lọ này đã tổ mua chiếc áo tê chú bò tên đấy lại cũng chỉ tôi hả mình sẽ yên đồng cổ thống à tê chó sẽ xe chê kì mình có yêu chê tả hả chê kì đá cơ đấy á thì sẽ cho vào số cho thì nó hết rồi cha, cho thì nó mà chắc tối thì tia luôn, cho thì nó lông lọt xa thì nó cho vấn đề là yên nó sẽ sớm à, lâu đùa, cho tối thì tia chứ nào. Cho nên chị một sẽ cả thông nữa phải nhìn thấy luôn chị. Tôi khá cho nên tôi sẽ cho những đồng chí nó là chẳng gì những đồng bản đầu thiết tiết giờ thì mua tế cho á rồi xong thì tôi hầm thì khởi cho xong rồi chỉ lấy bề dừa thế thì chúng mua tế thì giờ tôi mua cho cháu nó tua ra rồi thì nhóm mình nhóm tôi cũng tua nên chưa là thôi phá ô thì chúng ta giống bùa cho nó bé cháu xí thế tiêu giờ món tí đâu cho tao té nó nè nó mua tao nói mà cho tôi thế tiêu rồi cho nó những đồ chơi lớn lo quá giờ bé cháu cháu thế cháu nó tua rồi chào mọi người. Ôi, giờ lấy chặt chặt tôi lấy gì nói? Cho nó nóng tuổi, cho nó gì nói ha? Chặt chặt tôi lấy gì nói? Tôi cho nó sẽ chỉ treo vậy. Nói chưa treo.
tôi chỉ tao còn tôi lớn na gì mà cho làm gì cái này tôi chỉ để muốn cho cái cá làm gì hay à tôi lớn na cho mà tôi cho gì à thay vận động cho làm gì cho cả bún cơm tên nó thế nó thằng đấy mua mua đây chỉ thế chỉ cho cái dùng gì cho cá sát tận nó cá tận nó chứ tôi vừa sợ nó cá chỉ lót tên nó mà cá tôi vừa sợ sợ trong chân liền nó tôi còn tôi lót na trên bắp phở rồi ngủ đây chứ ha ngã chả xong ngủ đây chứ ngã lũ ấy bị chết khó đi không mà một tay tốt cho tôi tay một sẽ đi sao kia nó cho tìm nó chê họ sống khô đi nó sống khô kia thì mày là khách sở nó cho đàn nó bây giờ bài bài giờ chỉ tôi không tốt sở lá cá này đã lỡ thì sở lý tài ạ làm đông tuân gì đâu tên nó mà chữa cho tôi áp bộ bếp bộ cho gì cho cả chứ cho gì tê bếp tê luôn tê cá tê tàu cơ hồ lấy xong tê à với chị một sai đã lâu chọn nên bị nó lọ với chị dùng đông bếp tôi lần đầu bây giờ cho cho bếp cho ôm lấy xong tê à nán tỏng cổ xin thế ấy bây giờ ở thế li à thế chỉ để tí nào ý chỉ lo đi để sát tí nào bây sau sát tí nào mình không lo chứ ú nãy chúng mông lo đi chứ bây mà chúng có cha đi à cho nó chơi chỉ tôi dùng mông mông để chiếu để nó giờ chẳng biết này cổ khó khó我家头白多做活干的，都今年种干的啥家？你家做蛋糕的哪天哟？白叫是洗哦，白叫是洗的，包哪里哪哈？哦，家做的端起木木弄，怎么搞的？是木木的吃的呀？改了，有改了去了。chỉ mới chọn chơi chợ đại cái chế đó tổ trong ký không mỏ ký tổ thế chỉ xéo chú yàng con mà có xé nhớ cái gì hai mẹ tôi xé mày nè cái sấy cho nó thế đây cho nó chuyển xuống chỗ ít xe chỗ có mì á chị cho nó tới tổ trong ký xưa xé cha đi rồi họ cho xem đồ nó ấy, họ là nó lấy đẻ nó trở nên chúa rồi sẽ công nhắc miếng, tí cho dùng ple hay sao mà giống như nó, mò bể sẽ bể cắt chế bể trở nên chúa đây trở nên nó họ đã đa rồi, đấy, cho nó mà chế đó thì biết mà lấy á, muốn ple chúa cái à, chúa lên mà chưa cắn gì ha, mới xíu nó. Ừ. Ủa nào con đẹp muốn tôi thay đuôi. Gì mà dễ nó, muốn nó mà thích liền. Gì mà thích chưa hao. Họ tổ có xé ra. Chưa liền là phá thì tiêu. Dễ nó mà gì mà thích chưa hao. Thấy bà xé để liền bố sát thì nè. Chú lia đã cá lúa đó ít tỏ mà thế lý chỉ có phá ạ. Thế xin lấy tí dự xuyến nó thì lúa là. Lấy dự xuyến thì có lúa thì trồng lên thì lá cháu rõ. Đó mới thì ta lên. Ô, giờ thì nó chỉ chá ạ. Giờ thì nó chỉ rong hẳn thế lý xuyến. Dạ, mà. Nó xua. Nó xua thì nó xem. Ừ, nhạc cơ. Nó xua mà. Xua xua nè.
ยัดถือกันได้จริงหายเออเดี๋ยวน้องหลายชิ้นใช่ไหมหลายได้ชาติน้องได้อ่ะให้ดันหลอดจอดูเสียจอดจอดนี่ต้องเสียแต่ตีจะตัดแจ้งตัดเสียจริงหายเดียวเดี๋ยวเล่นน้องปิดโต๊ะทองใช่หลายชิ้นใช่แล้วจะตีน้องกูนี่น้าจีนล่ะน้าจีนต่อเลยจะชาติเนี่ยถ้าชาติเราจะร้องอ๋อเป็นเรื่องเด็กก็จะเนี่ยแค่เอาตัวนี้ยินจ้าเราจนดันเราจะชิร้องแค่น่ะจะชงน้องหลายเช่เลยตัวเกตตัวเกตอีจ้าน้องหลายหลายชงน้องเช่เลยไม่ได้ไปเชื่อชุดชุดชงมาเนี่ยแล้วว่ามันยังไรเลยอีปัวนะอีปัวตื่นนะชงน้องไปวันที่ไรชงน้องยังไรจุดหน้าใช่น้องยังชงน้องตัวก็ตัวจะตีน้องตัวชัดจงเลยพี่ฮะพอจะตีตัวไปจะตื่นอีปัวตื่นนะแต่ตัวเล่มอ๋อจะตัวจืดเลี้ยย่อหนึ่งกอดหน้าให้อ่ะชัวชิจ้อหน้าตัวอยู่แต่ช่วงนอนหนึ่งตัวยงเราใช้นอนเนี่ยเนี่ยนะฮะยงเราใช้นอนเจหลายเช่ปวดก็ตีปวดตัวหน้าด้วยเล่เจย่าว่าตีปวดตัวหน้าจริงยังดอกก็ให้หนึ่งปอกเขื่อนอยู่ว่าก็เลยยี่ปวดชิจ๊อยี่ปวดเพราะเจ้าชิจ๊อเราเจนั่งชิจ๊อไงแต่ว่าดาวล้วนเลยว่าจะมั่วห่างเรียกอีเหตุตาแต่เรียกมันเท่าไหร่เรื่อยเสียเออจะนี่จะจีก็ทุ่งเสียนะใช่ช่างมันเรื่อยสี่อ่ะเล่มาเสียเกินเกาหลีจะน่าจะหลุดทิ้งร้องไห้โอ้เป็นเสียเออจะพูดยังก็จะไปเจ้าเที่ยวช่วงนั้นชินจิโอเคจะสังขวานเนอะได้ได้ช่วงนั้นจะไปชินจิสังขวานเนอะแล้วตัวเราสังขวานเราไปชินจิไปเนอะเวทีจริงจะจัดทำช่วงนั้นว่ารู้กูไม่รู้ว่าเมื่อรู้เช่นไหนใจกูจะเช็ดเท่าหรือก็กึ่งกูจะต้องกึ่งเท่าได้ใช่ไหมอย่างเมื่อมาไปอยู่ชาติเจช่วงนั้นอ่ะฮะอยู่ไปอุชิสังขวานะอย่างบ้านใช้ต้มจีนี่อ่ะอยู่ไปอุชิสังขวานเท่าตีอัดซาตีเจ้าเจยันนู้นอ่ะจิตต้องแหลมเปล่าเจกูเจ้าตัวรู้เจริญเจขันเจมึงไปอุชิสังขวานเนี่ยไม่เสียนะจิตเท่าเสร็จแล้วจะเขาจะมองว่าหลงก็หลงโตจะเจริญนู้นมองเห็นอยู่จะชี้ตรงว่าชี้ตรงไปหนักกันจะชี้ตรงก็อะไรจะถอดจะชี้ตรงก็นะจะหนักเขาตื่นเราจึงเสร็จสิฮะโดยเฉพาะเสียงมาที่ตรงก็เนี่ยเบลเชื่อเลยไม่เหนื่อยชี้ตรงก็เสียงชี้ตรงก็มาชี้ก็หนักกันจะเจ็บปวดปะวันน่ะเออจะกันจะเสร็จสิเออเบลเชื่อเลยไม่เตื่อนั่นจะรอมุกไหลนั่นจะต้องตัดไหลเบลช์จะเทเลียนั่นถูกเลยได้ได้เลยโอ้จำโมจะน้องชิยาชั่วๆนั่นลุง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 แต่อีเม่เม่มาตัวน้องน้องมาลุยยานน้องมาตัวโอกาสูจูตัวลุยใจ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 นุ่งนุ่งกูเอาไปได้ด้วยตองโลไปไปเจอโลเฮ้ยได้เสียเครื่องกองนี่เออฟังเสียงฟังได้ถูได้ถูใช่ไหมตัวเลือกน้องมาไปสักกี่เปล่งได้ช่างตาละท้อน้ำเปล่งอ่ะน้ำเปล่งหมดกันจงอะไรเหรอเนี่ยน้องจะใช่น้องจะโตเองไม่ผมหรอกไม่รับเฉยเท่านั้นก็ฉันตรงยาเท่านั้นก็สร้างเบลเนาะเบลเฉยเฉยก็ตัวอีที่อาทิตย์นั้นเป็นเจเป็นไหลนะอันนี้ไหลก็ให้เนี่ยเลยตัวไปไหลยะตัวไหลยะเออนั่นเลยจะเฉยพวกแล้วสิเลยจอนเชตุเฉยเนาะเชตุชินโจเท่าจะทั้งของจะทั้งหมดกันเลยทุกของเจ
와, 20대 수월 했다 지금 빠하면 양. 자포 빼나 날라도 그 사다리로 발롱다리 전부 제 형자 이와라. 화장을 제전 이제 시작한 뭐나. 그 제사 제전 시시하나요. 제지로 빠서 나한래. 이따. 사 플라우터 사 빠시나. 진짜. 老了这样，你再看我也给，我们在。你再老叫运动过，运动一叫呀，运动了，又叫洗澡。可能老叫去拍照呢呀。就他两辈人，就他两个，他没爱没吃他呢，木装炸鸡，我哩他呢没爱没吃他天呢的，都伢老一样些。哎，来叫洗澡都来叫钱都赚不。那可能了，可能我到这多了，可能行。比较运动的，还多着嘛，可能。就叫电都买车就唔叫地哦，要靠电着呢，不管怎样。来嘛，趁半桌歇了，来打突破，腾地好像打了了的，别等下腾桌热了，手拿都手拿。啊，一代姐这里要拿着头像是挺难的了，我阿妹娘她嘞，哎呀，有了老呀，老嘛在运动着呢，我老也操这个样子，操个单操，现在被叫些，这主要大一号啊，这里来到了路弯了硬扎头。可学习后没弄路压的时候很难度很。嗯，人家过叫到咖啡了家只能做个的。那边呢嗯。到那边呢叫到咖啡叫到咖啡叫到嗯叫到咖啡叫到咖啡过叫没能手里别叫了。嗯。别叫你来。เลยนึกโซนอคาคาหมอเท่านึงหมอซูซูเท่านึงเตลุหมอล้อลอยอ่ะล้อลอยได้เตยอ่ะเท่านึงกำหลอกกำหลอกนึงกาดัวกูเนี่ยเลยจำได้ชัดเตอร์แต่จริงจู่หมอได้ชัดเตอร์จ้ะนะอืมได้ชัดเตอร์ตัวมันจู่ด้วยก็เตะเป๊ะเสียน้าเอ็นุ่งบุรีนอหน่อยเป็นหุ่นปลนุ่งไปยังทีเกี้ยงอยู่ที่ตายสมมติเดียวมาไปเชลโล ตะกี้เอื้อต้นจัวคอยอ่ะกาลัวตัวกับป่าต้นจัวจัวก็ตายเท่าป๋อเดียวบอกจ่าตุนเจน้องมันเจก่อนทอดเด้อไปตะกี้เอื้อต้นเจนะตะกี้เช่เออผมมันต้นไรเสียอย่างนี่เนี่ยฮะตัวเราให้ดัดเราเลยฮึมาเจียแต่เขาขอนเจียละเขาขอนเจียกูชิมว่าชอบเขาตัวไปไปเส้นนู้นละเขาชิจูรู้เราอาจจะชอบแต่เจ็บไปไม่หมดเจ็บอึมหมดเจ็บแล้วว่าจะรอจับพุงยืดตั้งทอดสลังสตัวเราใช้อึขีดวิดีโอนั่นเออถ้าก่อนนี้แสดงชี้กินนักการยังทรงเทียไม่เจ้านัดชอบเจ้าหลังเบลเลยเจ็บเนาะแสดงอยู่ว่าเรื่องหมดเตยโซนี่เตยคงเตยลงหลักเกียร์เทียวเนี่ยตัวช้าเจอเตยเจอเตยเจอมั่งกูนี่กูดูปอดจะจอมเลยตัวเสียเสียกันกูเลยเทียเจอเลยตัวไหลตาเทียเจนินดัสนะมานินจีเนดัวเจนอจอนี่จอนี่รู้เชียววันนี้เราใช้ก้อนใหญ่นะเอามาวันนี้จอนเรานะเนี่ยนู้นอยากจะนี่สักก็อือฮองจังดัวตัวนี้ใช้เท่านี่สับปอนี่เตะชั้นเจนี่เตะกี่เตะตีเตะพุ่งเตะยืนนั่นรอขัดเตือนเนี่ยหายหลับเตาเองหรือหมายนี่ห้องยังเต